มื้อนี้ก็เป็นวันที่ 8 แล้วเด้อ ที่ข้อยแล่นได้พี่น้องเอ้ย มื้อนี้บรรยากาศดีดี อากาศแจ่มใสพู้นน่ะ แสงก็ออกแล้ว มื้อนี้ก็สิขาวแหน่จักหน่อย เพราะว่าแสงถึงเด้อมื้อนี้เด้อ ย้อนหยังว่าติ มันสวยแหล้ว มาออกกำลังกายตอนสายๆ แบบนี้ ก็ค่อนข้างที่ร้อนแหน่จักหน่อย บ่แม่นย้อนว่าตื่นสวยเด้ มื้อนี้ตื่นก็ตื่นส่ำเก่าล่ะ แต่เช้าอยู่ แต่ว่าย้อนภารกิจหลายมื้อเช้านี้ ก็ปั่นผ้าไว้ก่อน เฮ็ดเวียกเฮ็ดหยังไว้ก่อน จั่งออกมาแล่น แล่นก็แล่นผู้เดียวอีกตามเคยนั่นล่ะ ลูกมันก็เซาแล่นนำแล้วมันเมื่อยมันล้า บัดทีนี้แล่นไปแล่นไปรู้สึกจั่งใดวะติ มันเป็นผ้าสีหลวมๆ แล้วเด้ แล่นไปแน่ ดึงกางเกงขึ้นไปนำ ย้านมันเหี่ย สงสัยสิจ่อยลงหลายเติบ แสดงว่าสิเริ่มได้ผลแล้วเด้เนาะ ข้อยว่า แต่ว่าบัดทีนี้แหม บัดสิอาบน้ำถอดกางเกงออกมาเบิ่ง กูเบิ่งกันนะ มันแม่นเป็นจั่งใด บัดไถแท้น่ะ มันแม่นหัวยาน กางเกงมันหัวยานแล้ว แล่นไปแล่นไป มันก็เลยหลวม มันเลยสิเหี่ย แล้วหลงดีใจหมด ว่าแม่นสิ่งที่เฮ็ดมามันได้ผลแล้ว บัดใดแท้มันบ่แม่นอย่างที่คิดตั๊วนี้ ข้อยก็บ่ย่อท้อยอมแพ้ต่อโชคชะตาดอก ข้อยก็สู้คือเก่าล่ะ เกิดมามันเป็นเลือดนักสู้ตั๊ว สงสัยชาติที่แล้วข้อยสิเป็นทหารเก่าอยู่ดอก ข้อยว่ามันได้สู้ชีวิตกับสู้สิ่งสู่อย่างเอาโลด เอ้า บัดทีนี้ก็มาเฮ็ดคือเก่า แต่ว่าเปลี่ยนแล้วเด้ เริ่มจากที่ห้าเทื่อ แต่ละเซตนี่สิเฮ็ดห้ารอบ ห้ารอบ บัดนี้ก็เพิ่มมาเป็น 10 รอบ ท่านอนก็คือเก่าล่ะ บักโกโก้มันก็แล่นมาหาแม่อีกคือเก่า จักว่ามันเป็นอิหยัง มึงหนีเด้อโก้เด้อ มึงสิลอยไปค้างฟ้าบ่ฮู้โตเด้โก้เอ้ย หยับออกจากตีนแม่เดี๋ยวนี้ มันละเที่ยวมาหยอกอันนี้แม่อยู่นี่ โอ้ย สูนี่คันปูสาดลงเอาแม่นอีกแล้ว เอาอีกแล้ว บัดนี้ท่าเมื่อยที่สุดก็แม่นนี่เด้พี่น้อง แต่ละท่านี่เฮ็ดไว้ 10 วินี่มันเมื่อยแท้ๆ เด้นั่น